안녕하세요. 레이디폼의 레이디예요. 오늘은 블루머라인이면서 블랙파티 모색으로 태어난 왕자님 영상이에요. 이전 영상에서 소개해드렸던 이자벨라 파티 왕자와 동배이다 보니 요 녀석도 짧은 건 다 가지고 태어났어요. 다리, 귀, 꼬리, 머즐, 그리고 등길이까지 모두 짧은 아가. 또 엄마의 커다란 눈방울 그대로 닮아서 블랙파티 아가도 매력 만점인 큰 눈을 가졌어요. 웃기도 잘 웃고 애교는 넘치는데 까칠함은 제로. 목욕할 때에도 브러쉬할 때에도 얌전히 잘 받아주는 순하디순한 성향의 왕자님이에요. 아가의 자세한 정보는 레이디폼이 운영하는 블로그 또는 영상 상단에 있는 연락처로 편하게 문의주시고요. 손목지들 보면 심쿵하시는 분들 구독과 좋아요, 알람 설정까지 부탁드릴게요.